హాయ్ ఫ్రెండ్స్, ఎప్పటిలాగా నేను వలలు వేసిన చూద్దామని వచ్చిన. ఇక్కడ ఏదో గుంజుతుంది, పెద్ద షాప్ అనుకున్నా కానీ పాంప్లెట్ పడ్డది, బిగ్ సైజ్. మొత్తానికి అయితే షాప్ అని తీయడం జరిగింది, అలాగే బస్తాలు వేయడం ఇట్లా జరిగింది. ఇప్పుడు ఇక్కడ వాళ్ళకి ఏదో షాప్ పడ్డది, రెడ్గా ఉంది, ఏదో గోల్డ్ ఫిష్ అనుకున్నా. రేపు చూసేసరికి ఇది గిట్ట పాంప్లెటే. ఈ పాంప్లెట్లు గిట్ట కేజీ వచ్చేసి 50 రూపాయలు ఎక్స్పోర్ట్. అదే మనం షిల్లర్ అమ్మితే 50 నుండి 100 మధ్యన అమ్ముకోవచ్చు. చెప్పడం మర్చిపోయినా, ఈ వలలు వచ్చేసి షిప్ కంపెనీ అండి. 114లో 20. ఇక్కడ ఒక్క కానే 2 బురకలు పడ్డాయి. ఏది 30 కిలో ఉంటుంది, 2 వచ్చేసి కేజీన్నర ఉంటాయి. ఫస్ట్ చూసిన వాళ్ళకు 50 కిలోలు పడ్డాయి. మరి ఈ కట్టుకు ఎంత పడతాయో చూద్దాం. కొత్త నీళ్ళు వస్తున్నాయి కాబట్టి కొత్త నీళ్ళకు బురక పైకి ఎక్కుద్ది, నీళ్ళకు కొత్త నీళ్ళకు. అందువల్ల మనకు చాలా బురకలు పడుతున్నాయి. నిన్న అన్ని వాలలు రవ్వులు పడ్డాయి, ఈరోజు అన్ని బురకలే పడ్డాయి. ఎందుకో కొన్ని బురకలు ప్యూర్ బ్లాక్ ఉన్నాయి, కొన్ని లైట్గా వైట్ ఉన్నాయి. ఈ బురక లైట్గా వైట్ ఉంది. ఈడ కూడా 2 చేపలు పడ్డాయి. ఈడ బురక, ఇది జల్ల, తెల్ల జల్ల, కొమ్ము జల్ల పిల్ల పడ్డది. ఫస్ట్ కొమ్ము జల్ల అందిద్దాం. ఈ కొమ్ము జల్లని మళ్ళా వల నుండి రిమూవ్ చేసి అది చావకుండా ఒక సైడు కట్టేయాలి. ఎందుకంటే రేపు పొద్దునట్టు దీన్ని కర్రీ వండాలి. చాలా ఫ్రెష్గా ఉంది చేప, హెల్తీగా ఉంది కాబట్టి దీన్ని వలకే కట్టేసి రేపు తీసుకుంటా. వలకి ఇలానే ఉంచితే చచ్చిపోద్ది కాబట్టి 1 సైడ్ దానికి ఇట్లా సైడ్కి ముళ్ళులు ఉంటాయి, దాన్ని కట్టి వదిలిపెడితే అది ఇట్లా సైడు కట్టడం వల్ల అది చావదు, రేపటి వరకు బతికే ఉంటుంది. అందువల్ల అట్లా వదిలిపెడుతున్నా దీన్ని. ఈ బురకను గిట్ట తీసి బస్తాలు వేస్తే అయిపోద్ది. ఈడ ఏదో పెద్ద షాప్ పడ్డట్టుంది, కాదు 2 బురకలే పడ్డాయి. మొత్తానికైతే ఈరోజు బురకలు చాలానే పడ్డాయి. ఆడ చూసిన 2 బురకలు పడ్డాయి. ప్యూర్ బ్లాక్ ఉన్నాయి బురకలు. కొన్ని రెడ్ ఉన్నాయి, కొన్ని వైట్ ఉన్నాయి, 3 కలర్లలో ఉన్నాయి. ఈడ మాత్రం ఒక్కటే బురక పడ్డది, ఇది కొంచెం రెడ్ కలర్లో ఉంది ఈ బురక. ఇవి 30 కిలో, అర కిలో, కేజీ సైజు ఉన్నాయి. నాకు తెలిసి హైయెస్ట్ 3 కిలోల బురకని తిన్నా నేను. మీరు ఏ సైజ్ తిన్నారో కామెంట్ చేయండి.
fighting to create a song. I don't wanna miss a beat. And on we'll go through the wastelands. వీడియో నచ్చితే లైక్ చేయండి, ఎందుకంటే మీరు లైక్ చేయడం వల్ల ఈ వీడియో చాలా మందికి పుష్ అయ్యిద్ది. దానికోసం చిన్న లైక్ చేయండి. ఈ బుర్కలు కర్రీ కంటే ఫ్రై చేస్తే చాలా టేస్టీగా ఉంటాయి. అందువల్ల వైన్స్లనైనా లేదా వాటర్లోనైనా ఎక్కువ ఈ బుర్కల్నే ఎక్కువ ఫ్రై చేస్తారు. Fueled by them to see the horizon, turn us to thousands, and we'll grow in number. Fueled by them to see the horizon. కష్టపడి వీడియో తీస్తున్నాం కాబట్టి ఒక చిన్న లైక్ చేసి అట్లాగే సబ్స్క్రైబ్ చేసుకోండి ఖచ్చితంగా. అదేవిధంగా షేర్ గిట్ట చేయండి. ఈ చిన్న చిన్న ఛానల్ గిట్ట జర చూడండి. మన తెలంగాణ ఫిషర్మెన్ ఛానల్లో ఈ బుర్కలే కాకుండా బొచ్చలు, రవ్వలు, అదేవిధంగా వాలుగలు, చిన్న చేపలు, డ్రై ఫిష్, వలలు అన్నిటి గురించి వీడియోలు ఉంటాయి. ఓపెన్ చేసి చూడండి. Hold me close till I get up. Time is barely on our side. I don't wanna waste what's left. The storms we chase are leading us, and love is all we'll ever trust. అదేవిధంగా అన్ని రకాల వలలు కట్టి అమ్మబడును. We'll go through the wastelands, through the highways, till my shadow turns. మన వీడియో ఎక్కడి దాకా పుష్ అవుతుందో ఒకసారి కామెంట్ చేయండి. వీడియో నచ్చితే మాత్రం లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. ఓకే, బాయ్ అండి.